ลีกำลังเดินทางพี่น้องเอ้ย ไปมุกดาหารก่อนเนาะ ตื่นเดิกลุกเช้าอีกแล้วมื้อนี้ก็ได้ มาส่งลูกสาวพี่น้อง มาส่งลูกสาวอยู่นำป้าเพิ่น มาส่งลูกสาวอยู่นำเมียลุงเฮิม แล้วก็ทางแม่น้องยูริไปนำมื้อนี้ ให้น้องยูริอยู่บ้านพี้ สิไปเฮ็ดธนาคารนั่นแหละเนาะพี่น้อง ไปนำกัน ทางบ่าวลีสิพาแม่ไปฟอกไตเนาะ ฮอดมื้อหมอนัดแล้วพี่น้องเอ้ย แล้วก็สิไปเฮ็ดธนาคารนำเลย ไปมื้อวานนี่มันบ่ได้เนาะ ก็แล่นหลบไปหลบมาจนค่ำมื้อวานนี่ก็ได้ มื้อนี้สิเอาเอกสารไปอีก จักสิว่าแนวใดละ 7 โมงปลายๆ พี่น้องเอ้ย เพิ่นว่าเอกสารมันยังขาดอยู่ เฮาก็กลับมาแล้วเอาไปยื่นอีกนะ ให้มันแล้ว ให้มันทั่วพี่น้องเอ้ย แล่นหลายเทื่อหลายทีแล้ว สิพาตู้แม่ไปฟอกไตเลย บ่ฮู้ว่าเป็นจั่งใด สิโอเคหรือบ่มื้อนี้ เพราะว่ารอบที่แล้วหั่นลาวดูดเลือดบ่ออก พี่น้องก็ตกมกตกใจกันอยู่ แต่ว่ารอบนี้ก็ลุ้นเบิ่งนำกันว่าสิเป็นแนวใด เพิ่นดูดเลือดบ่อยากออกรอบที่แล้ว จักเป็นแนวใด เส้นมัน ลาวคือว่าลาวนอนทับเส้นนี่แหละ นอนทับข้างโตเฮ็ดเส้นหั่นแล้วมันตีบบ่ซั่น จั่งใดนี่แหละ อ่ะ สบายดีเด้อพี่น้องเด้อ สบายดีตอนเช้าๆ เนาะ ตื่นเดิกลุกเช้าพี่น้องเอ้ย บรรยากาศตอนเช้าๆ อยู่บ้านเฮาเนาะ กำลังไปรับตู้แม่ ตื่นเช้าก็เห็นคนเนาะ คนหลาย สวยๆ บ่มีคน มา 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 ไปแล้วบ่ โอ้ย ไปแล้ว ไปแล้ว ตื่นเช้าแล้ว บรรยากาศดี แต่อยู่แถววัดป่ามันยังก็สิเห็นพระเพิ่นบิณฑบาต บรรยากาศก็ โอ้ย พี่น้องเอ้ยเนาะ อิ่มอกอิ่มใจ อยู่บ้านเฮาบ่ค่อยเห็น ส่งลูกส่งเต้าไปโรงเรียนแล้ว ไปรับตู้แม่ก่อน พี่น้องกำลังขึ้นไปเนาะ จักหน่อยฮอดเฮือนตู้แม่เพิ่น โดย บิวไปโรงเรียนล่ะ เอ้ย ส่ง นี่ ยังบ่ ขับรถเป็นเลย สุบสับสุบสับ ตามาแล้วบ่อีตา เคลียร์ทางหน้าแล้ว ไป สวัสดี ให้ตู้นั่งละ จะบ่วินหัวนี่ ไป ไปก่อน เป็นจั่งใด ตอนเช้า ตอนเช้า นี่ก็ช่วงเช้าๆ ฮะ เมื่อยไหม นี่ แต่ปวดจะไปอยู่บ่ บ่อยากเข้า ไปเบิ่งแหละ ทำไมบ่มีดอกไม้นี่ เอ้า บ่อยากเข้าแล้วให้ไป เมื่อยติ บ่อยากกินข้าว อยากข้าว อยากแล้วบ่แซ่บ เอ้า ของเสียหลายเลยเนาะ เสียได้ไดดูสองมื้อหนึ่ง ฮะ ชุดนี้นะ สองมื้อใช้ สองมื้อ วันเสาร์แล้วก็วันอาทิตย์วันจันทร์ว่านี่ค่ะ วันนี้ก็ไปนะ แต่เก่าได้สามสี่มื้อยังมีแฮงอยู่ ไปเบิ่ง แต่เก่า มันต้องเมื่อย ไปกวดเบิ่งว่าเป็นที่ใดไปได้ก็ได้ ไปนั่นน้ำลายก่อน หลายกว่าตัววันเสาร์ เจ้า เจ้าฟอกมาวันเสาร์เหรอล่ะ เออ นี่ก็วันอาทิตย์ วันจันทร์ โทษสองมื้อนะ วันอังคาร หนึ่ง สอง สาม ก็ยังบ่มีแฮง ว่านี่ก็ไปหาหมอ อัน เอาใบอันนั้นมาให้เนาะ นี่ใช่ใบอัน เอาเป็นใบไปบ่ ใบจะสิเป็นที่ว่าเอาเป็นใบ มันบ่ได้ อยู่ไส อยู่หม่องใด เอา อยู่ในตู้ขาวกู เอาไว้ตา ดูเนาะ กับอันแดงๆ ในพอมันเอาไว้ กับแดง ๆ อ๋อ กับมันไว้อันใบตรอกกระดินนั่นแหละ ตัวลุ่มมันหั่นเด้อ เออ เมื่อยติ เมื่อย เขาไปกินข้าวสิแห้งนี่ กินนมเช้านี่ คืนนี้กินนม โอ้ย บ่ไปให้ติ๊กได้เสียได้เลย เออ ตัวน้ำผึ้งข้าง อ่ะ นี่คือเอาใบตัวนี้แหละ พี่น้อง ว่าเอาใบ ให้เบิ่งลายกันนะ ใบสู่ขอบอลี่ ใบแต่งงานน่ะเพิ่นเอิ้น ใบ มีทั้งใบสู่ขอ เห็นนั่น ทางนี้แล้วเพิ่นใช้ทางเมียอีกแล้ว นี่จะเข้า เนาะ ใบเดียวกันนะ บ่ มันเพิ่นอยากได้เท่านี้แหละ เมื่อวานนี่ก็ได้อยู่ แต่ว่ามันไปถ่ายรูปไปแล้วมันบ่แจ้ง เพิ่นอยากได้ใบจริงไปนะ คือมีสองใบ แล้วไปถ่ายเอกสารไว้เนาะ ว่าเลยเนาะ ถ่ายไว้นำเนี่ย แล้วสิไปถ่ายเอกสารไว้บ่ ใบมันจนเก่าบ่ล่ะ เออ เพิ่นเขียนอิหยังใส่ ตาเธอตรงยางมันก็ยังคงหักมันโดน มันจะโชว์ตรงนี้ ตู้บ่ได้ไปหรอ บ่อยู่นำหลาน ไปส่งหลานเนี่ย ให้ไป ลองเบิ่งแล้วเฮ็ดจั่งใด เมื่อยแล้ว บ่กินข้าวติ เออ เพราะว่ามันหมู่เพิ่นเฮ็ดครัวนี่ บ่ตัวให้เมื่อย นอนหลับสบายอยู่บ่ นอนอยู่ คืนนี้บ่ได้กินยาสิ นอนอยู่หั่น ตื่นมาเลยบ่ได้กินข้าวกินหยัง มันแยะๆในท้องนะ ไป มัน ไป แยะๆในท้องในไส้นะ เจ้าบ่ไปก็ให้ขี้เต็กแล้ว ไปก็บอก นั่นน่ะเด้อเว้ย ไปสองเทื่อเลยยังบ่ได้ฉีดยาฮอร์โมน คือเขาฉีดทุกคนนะ ฉีดยาฮอร์โมน เออ ที่ในเลขกระตุ้นเลือดน่ะ ยาอย่างเด้อถาม ยาแน่น ยาที่เพิ่นถามตัวว่า ถ้าเอาที่นี่มันแพงกว่านะ ไหน เข้าไปมื้อแรกนะ นี่ ไปแต่บิดน่ะคือว่าฉีดคือหนึ่งเลยบ่สิแหละ วันนี้ไปสองเทื่อก็หมดเตียงยังบ่ได้นั่น ยังบ่ได้ใช้ ถามเบิ่งแล้วคือเมื่อยว่ะ ยากระตุ้นฮอร์โมนติ เออ ยากระตุ้นฮอร์โมนแหละ อีกอย่างเนี่ยเพิ่นบอกว่าตัวไปซื้อข้างนอกว่ามันถือกลัวน่ะ บ่ บอกให้เพิ่นใส่อยู่นี่เลย บอกว่า บอกเพิ่นใส่อยู่นี่เลย ถามเพิ่นว่ายัง ไป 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 ยา ไปแล้วมื้อนั้น อย่าไปบอกเพิ่นว่าเมื่อยมันหยัง หายาใส่แล้วว่า กับดีดออกไป 3 โลแน่มื้อนั้น สองเทื่อเลย 6 โลปลายเลยได้ นี่ น้ำเละแล้วนี่บ่ น้ำด่าง ไป ไป เดินทาง น้ำด่าง น้ำด่าง น้ำไปน้ำ อยู่นำป้าเลย ไป ครั้งแรกได้หาได้เห็นหน้าหลายแล้ว ดูอยู่แล้ว อยู่นำประจำ อยู่นำตลอดอยู่ ไปไป เมื่อย เอ้ยเนาะ เมื่อยแท้ ไป นั่งหน้าพี่ละ นั่งหน้าพี่ นั่งหลัง อันนั้นให้ เมื่อย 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 ไป ไปแล้วยังส่อเนี่ย คือเห็นฮะ มันต้องไปฝากไว้ลุมน้ำป้า ให้ดมบ่ ก็บ่ให้แล้ว แต่ว่า มันเคยอยู่ประจำอยู่เด้ แม่ปะไว้ตลอด จะได้เผื่อมาค่ำมาหยังก็สิหาแม่อยู่แล้ว ไปสิ แย่แล้ว ไอ้เขาขี้เชิญอยู่แถวนั้นแหละ ไปนำก็ให้อีกอันนี้ ปุ๊บ เฮ็ดหยังบ่เป็นเฮ็ด บ่ มัน ป้าไปนำเด้ เออ ให้ป้าไปนำ ให้เพิ่นเอา แล้วบักชะลีน่ะ ป้าเพิ่นปะมาว่าถ่ามันดีมา ไว้ให้อาลิ ให้อาลิเพิ่น นี่ต้มแล้วบ่ บ่ บ่เด้อ ต้มแล้วสิกินเลยว่ะ เขาแบ่ง เขาแบ่งก็แต่เขามา เขาแบ่ง เขาแบ่งเป็นถุง นี่คือ เบิด แบ่งเป็นนั่น ว่าเวลาหมอลีพอดูดพอนั่นมามื้อขะนอน สิไปให้ไผเนาะ เพิ่นบ่มีคน 10 โมงคืนนี้ 10 โมงเมื่อคืนนี่ อยู่เล่นหน้าเล่นหลังมันก็ค่ำ ชี้ข้าวมาป้าไว้ให้ได้มาเอาเด้อ เห็นอยู่คลินิกหมอพดไกลๆ ไป โอ้ จุนี่บ่ ทันแล้ว ใกล้ ๆ ใครแล้วกันตัวจัก โอ้ย จัก ไอ้ มีหม่องมัน ไปฟ้องสบาย ใครอีดอก ไปหาเราอีก เดี๋ยวแล้ว หรือเลยอีก ทันคิวตอนค่ำให้ติ๊กแหละ ลองเบิ่ง เบิ่ง ดูดเลือดบ่ออกเนาะ คือว่านอนระวังอยู่ เพิ่นว่าจะนอนเต็งจัก ก็บ่ได้เต็งว่ะ ยันถืกเส้นน้อยนะ เพิ่นก็บอกแค่มื้อเฮาไปมื้อแลงเนาะนี่เนาะ เส้นแค่ เส้นน้อย เส้นใหญ่มันพาดอยู่ได้บ่ถาวรบัดนี้ อันตราย ยังติดอยู่นำคอก็ติ ติดได้มัน ติดบนบาดนั่น หักบาด จะได้ดีดีกว่า ทำดีนะ เช้าเนี่ย ไปเบิ่ง ไปสี่คน มันมีแต่อันนั้น พ่อตู้เราอยู่นำบ้าน ไปก็ไปเฝ้ากันซื่อๆ เมื่อยซื่อนั่นก็ได้ ให้เราอยู่เฮือนพี่ เราว่าไปส่งหลานกี้ เออ เราก็ให้เงิน เออ อยู่หั่น เปลี่ยนกัน บ่เตียงลงนอนใต้แล้ว ไปแต่มื้อคืนนี้ เห็นฮอดๆ แล้วบ่ได้เลย ก็สิฮอดแล้ว เห็นส่งเบอร์หมอพดมาให้อยู่ กายไปเห็นอยู่ ชื่อ โอ้ นี่บ่ หมดหลายหลาย คันเฮาโทรไปก่อน เพิ่นก็นัดคิวให้ เพิ่นเบิ่งให้ก่อน ก็สิโทรไปหั้นแหละ เพราะว่ามันบ่นั่นว่าเป็นหยังติ เอ้ย มารอบหน้าได้อยู่บ่เนาะ ผืดแท้น่ะ มันส่งเลือดเข้าไป เลือดยังค้างหลายไปหลายแล้ว ก็ติดเลือดอยากไป มันเข้าเลย เลือดออกแล้ว เอาเข้าบ่เบิดติบ่ เอาบัดเวลาเบิดชั่วโมงมันได้ มันส่งคืน มันบ่เข้าบัดนี้ เส้นตีบ เอาเข้าบ่เบิด ผมดึงออก มันดึง มันคือ มันแฮงได้ดึงวะ จงก่อนดิ เตียงโทรหาเพิ่นอีก เออ บ่ยาก กำลังข้ามสะพาน แล้วก็ปั๊มบัตรแล้ว 8 โมง 56 นาที มอ 9 โมงละ คันรถบ่หลายก็ประมาณ 9 โมงครึ่งๆ 9 โมงแก่ๆ ซะ พี่น้องเอ้ย ไปฮอดพุ้นพอดี เพราะว่ามื้อนั้นไปฮอดจักโมงมื้อน่ะ บ่าวเตียงเอาไปมื้อนั้น 11 โมง 11 โมงบ่ 11 โมงไปพอดีเข้าคิวเลย ดีจังบ่ได้ถ่า บ่ได้ถ่า ไปปลาเข้า บ่ได้ไปทางใน ก็เข้าอีหลีนั่นประมาณ 11 โมงนะพี่น้องเอ้ย แต่ว่าเฮาก็ไปเผื่อไว้ เพื่อเพิ่นวัดความดัน ความดัน ไปทัน ไปถ่าใคร เฮาถ่าเพิ่นใครกว่าเพิ่นถ่าเฮานะ ดีกว่า เอานั้นน่ะซะ เพิ่นจดชื่อไว้ก่อน แล้วก็ไปเอิ้นก่อน กับอีกหนึ่งไปตู้แล้วก็บอกกังวลเข้าไปซ้ำนี่นะ คันเข้าไปมื้อนั้นบ่เตียงไปอะ ย่านแน่ กั้นใจได้กันปานนั้นติ เออ บ่ทันแล้ว ทันสามแล้ว สั่นจักเลือดจังหยุดนะ มันอั้นเด้ เออ มันอั้นเด้ บ่ทันแล้ว บ่ทันแล้ว อยู่นะ คิดหลายเลือดอั้นเด้บาด เลือดบ่ไหลบาด ก็เลยบอกคนบ้านนี่ วันนี้พาไป 8 โมง 7 โมงปลายเด้อว่ะ เอ้า ไปไปมาว่ะ ขวมน้ำมันได้ชุด เอ้า บ่จักเขาว่า บ่จักคนว่าขวมน้ ำ ขวมน้ำแต่วันนี้ลูกกันนั่นอยู่แล้ว ลงไปส่งอยู่ลี ไปเอาแม่มันอยู่ลุ่มพุ้นอีกนี่ เป็นจั่งใด อันนั้น มือ รถตู้ดวงเข้ามา กูหิ้วถุงมาใส่กูว่า เอ้า มันว่ารถลีได้นี่ว่าบ่แล้ว ตัวมันนั่งท่าบ่ลี พูดบ่ลี อ้าว บ่แม่นบ่ จะบ่ตู้ดวงว่ะ เออ ลีลงใต้พุ้นแล้วว่ะ เอ้า ถ้าสักมาโทรหาเด็กน้อยบ่ฮับจักคน เอ้า มันสิโทรศัพท์ได้ว่ะ ปล่อยมัน มันโทรหาตัวแล้วโทรหาป้า ป้าเพิ่นฮับ มาฮอดแล้วเนาะ ฮอดแล้ว ป้าเพิ่นเอารถมาไว้พี้ ป้ามนวานนี่ก็เลย มื้อนี้ขี่ลงไปส่งน้องยูริ แล้วก็เลยเอารถไปส่งลาวเลย แหละลงไปเอาเพิ่นเลย เอาเงิน มันก็สิไวกว่านี้อยู่ ก้อนลูกกูช่วงที่ให้มันลูกแม่เลยเนาะ ให้น้ำขึ้นอยู่นี่เนาะ บ่ เขาหลิ้นนำกันตลอด แม่เพิ่นปะเรื่อยอยู่ ไปเพิ่น แม่เพิ่นไปตลาดตะลีก็ปะนำเขาน่ะ แต่ว่าก็ดำชั่วโมงนี่แหละ มื้อนี้ได้สิเบิ่งเบิ่ง ก็ลองเบิ่ง เดี๋ยวเพิ่นสิ ไปหาแม่อยู่ โทรมา พาได้สามาอยู่เฮือนแต่เก่า แม่ก็โทรหา แม่ก็โทรหา มันไปตลาด มีมีอยู่ไสนี่ มีมีอยู่ไส ก็อยู่อย่างนั้นแหละ เด็กน้อยเฮาบ่เคยไป เคยเจนนี่เขาชนไผเนาะ แม่ขึ้นรถมานี่ บ๊ายบาย แม่จะเอาบิวเลย เจน แม่ไปเอาเอื้อยก่อนเด้อ มันก็บ๊ายบาย มันพ่อสิไป พ่อสิกอดก็แผ่กอดเลย บ๊ายบาย มันว่า พ่อก็ไข้ในได้เดี๋ยวนี้บ่ได้นั่นปานใด บ่ได้หายนั่นปานใด เออ พ่อก็เริ่มนั่นแล้วเด้ โอเค ไปพี่น้อง ปั๊มบัตรก่อน ฝั่งไทยบาดนี้ โอเค มาฮอดแล้วบาดนี้พี่น้อง มาฮอดโรงพยาบาลแล้ว ซึบ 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 ฮอด 9 โมงครึ่งๆ พอดี ไป พอดี ฮอด 9 โมงครึ่ง ถ้าบ่มีคนหลาย ถ้าบ่หยังก็แม่นประมาณ 11 โมงนะ เพิ่นให้ตู้เมย์เขาฟอกประมาณนั้น 10 โมงเขาไปฟอก แล้วก็บ่าย 2 บ่าย 3 ออกมาเนาะ บ่าย 3 โมงครึ่งประมาณนั้นแหละ สุดเนาะ ปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ มุกอินเตอร์ มุกอินเตอร์ คนหลายบ่ ตอกแตก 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 รถป้ายเหลืองฮู้เหอะ โอ้ย มีคนลาวอยู่บ่รอบนี้ ฟอกนำ ไป กำลังขึ้นหาตู้เมย์เนาะ ตู้เมย์ขึ้นก่อนแล้ว บอลลี่ไปเก็บรถ ไป เดี๋ยวตามขึ้นไปเนาะ อยู่ชั้น 5 เด้อพี่น้อง